สวัสดีค่ะพี่น้องจ้ะ พาพี่น้องเลาะป่าหลังบ้านสักหน่อยจ้ะ เห็นแครอทงามๆ เก็บเนาะ สิเบิ่งเห็ดมันปูจ้ะพี่น้อง ไปดูเห็ดมันปูหน่อยหนึ่ง อุ้ย แต่ว่าเหมือนเห็นฮอยคนเก็บเห็ดมันปูเนาะจ้ะ นัดว่าอยู่ข้างนอกเด้นี่ แครอทสวยๆ จ้ะ สิกาหลวง ช่วงนี้เป็นช่วงของเห็ดแครอท ของเทิง ของเทิง สอง สาม สี่ดอก ห้าดอก โอ้โห สวยมากจ้ะ ดอกน้อยเขาถิ่มไว้เนาะ ป๊าด พี่น้อง จีมาบ่ทันมึงเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ดดอกจ้ะ มาบ่ทันเนาะ เฒ่าแล้วอีหลีค่ะ มาไม่ทันก็บ่ได้กินค่ะ นี่เด้ นี่เด้ นั่นเด้ ดอกหนึ่ง แต่ว่ามันเฒ่า เอาดอกนี้ค่ะ เห็ดดินนี่แหละค่ะ โอ้ย ออกมา ขา โดนหนอนแทะ โอเค อันนี้ได้ ไข่มันค่ะ ลม ลมวอยๆ มาอีกแล้วจ้ะ บ่ทันหนอนอีหลีพี่น้อง บ่ได้จ้ะ ไปเขาสูงกัน ขึ้นมาแล้วเด้อจ้ะ หอบแฮกๆ เลยค่ะ เบิ่งเห็ดมันปูกัน ป่านี่เป็นจั่งใด เงียบจิ๊บ เงียบคัก แต่ที่เห็นอยู่นี่ ซ่อนอยู่นี่ค่ะ ดอกหนึ่งบ่ ดอกหนึ่งก็มีคุณค่าเด้อค่ะ ย่างขึ้นสูงปานนี้เนาะ พุ่นเด้พี่น้อง โอ้ เฒ่าแล้ว เฒ่าก็เอาตามเฒ่านี่ล่ะจ้ะ วันนี้เราเก็บ เราเจ็บหน่อยท้อง คือแบบว่าย่างไกล ย่างหลายเนาะ มันสีจ้ะ ที่เคยเราพักซะ ติสิมาหาเองติวะ เดี๋ยวข้างหน้าเนี่ย เห็นหลายก็เสียหลายเด้อเนี่ย บ่ได้แล้วจ้ะ ตีบ่ได้ขึ้นมานี่ เพราะว่าตีไปหาทางออเดอร์ทางอื่นอยู่จ้ะ ทางมันไกลเนาะ เฮาคิดว่าอยู่นี่มันใกล้ๆ ก็บยามใดก็ได้เพิ่นเด้อ บ่ได้จ้ะ ถุงมือก็บ่ได้เอาขึ้นมานำ สิมาเฮ็ดหนังแกะจ้ะพี่น้อง อันนี้บ่ได้มั้ง บ่ได้จ้ะ ไปต่อ ไปต่อ อยากจะเห็นอยู่จุ่มหนึ่ง ขางามๆ จ้ะ แต่ว่าเบาเด้ มันอยู่ใต้มอสเพิ่นแห้ง พี่เด้อค่ะ เป็นกะมี ได้หรือว่าเสีย หรือว่าได้หรือว่าเสีย ถามป้าก้อยว่าลาวได้เห็ดหลายบ่ หลายแล้วว่ะ ว่าขึ้นไปคนเดียวคือแบบว่าบ่ต้องฟ้าวนะ ไปเรื่อยๆ เรื่อยๆ จังซี้ค่ะ ไปมันตีแล้ว ซุมตีไปเร็วจังซี้ ลาวก็เมื่อยเนาะ มันก็อยากไปนำแล้วว่ะ พักเป็นยางเหยียบ คือเห็ดซุมนี่ติหัวมันมีตรงนี้เนาะ ติก็ย่างเก็บเลยจ้ะ ย่างใส่เอาเลย ป่าเลย ถ้าบ่ทันเคยไป เขาก็สิย่าง อันนี้เนี่ย ลุ้นไปนำจ้ะ ตรงนี้อีกจุ่มหนึ่ง นี่ ยายบอกว่าให้ได้ 10 โลให้กลับ บุ้ย ถือไผสิมีความสามารถปานนั้น น่าซ้ำแต่ย่างจนเมื่อยนะคะ ย่างขึ้นทางเทิงนี่ แต่ว่า 10 โลนี่ก็สิย่างลากออกพู้นแล้วค่ะ ช่วงนี้เนาะ เก็บเห็ดขาย เหลือออเดอร์เห็ดก็เก็บไว้กินเจ้าของสิค่ะ จะเหลือนิดหน่อยก็เอาไว้เก็บกินหน่อยๆ จ้ะ เน้นออเดอร์ก่อน มันปูติบ่ค่อยเน้นเก็บไว้กินปานใดค่ะ แต่ว่าถ้าเป็นเห็ดอื่นน่ะโอเคอยู่ ส่วนตัวบ่ค่อยมักกินเห็ดมันปูปานใด โดนๆ กินได้อยู่จ้ะ บ่แม่นว่าเบื่อเด้ค่ะ แต่ว่าบ่มัก บ่ชอบกินเพิ่นนะ แกงมันก็รู้สึกว่ามันสิเป็นแบบว่าบ่แซ่บนะจ๊ะ ได้ดอกเดียว มาพ้อเห็ดเผิ้งหวานจ้ะ ได้บ่ดอกนี่ นิ่มอยู่จ้ะ บ่ได้ค่ะนอน บ่ได้ บ่ได้ ตอนนั้นที่มาเห็ดตรงนี้ยังบ่ทันได้ออกจ้ะ อนนี้ออกตะมุตะมิแล้ว อันน้อยจะสิจ่งไว้สักหน่อย ปีนี้คนยูเครนเพิ่นพากันหาเห็ดกินกันไหมคะ คือแบบว่าบ้านเขาเจ้าก็สิหาเห็ดกินอยู่แล้วเนาะ แต่คนนอร์ทก็น้อยๆ คนจะหากินค่ะ บางคนเพิ่นเขาแบบมันมั่นใจจังซี้นะ เขาจะไปกินร้านค้ามากกว่า อุ๊ย เก็บยากคักจ้ะ ถ้าเป็นจังซี้ เอิญก็สิพาพี่น้อง เอ้ย พาพ่อใหญ่ไปหาหม่องไกลๆ ทางเนี่ยค่ะ เพราะว่าอยากให้เราย่างไกลเนาะ ย่างไกลมันสีแผลละ เก็บแล้วก็สิอ้อมลงจ้ะ อ้อมลงไปข้างล่างพุ้นน่ะ ตรงนี้เมื่อก่อนมีเห็ด อันค่ะ บ่มีแล้วตอนนี้ เห็ดหนังแกะหนังไก่จ้ะ มาแต่ใดก็เจอแต่หนอนเนาะค่ะ จังสิเอาไว้ถ้ากินเจ้าของเด้อค่ะ บ่ได้ขายเนาะ หนังแกะพวมออกจ้ะพี่น้องนี่ หนังแกะพวมออก ดอกเล็กๆ จ้ะ อาทิตย์หน้า บนข้างล่างก็มีจ้ะ นี่เก็บไปก่อนเนาะ ให้มันได้หลากหลาย เมื่อย เก็บเห็ดเงียบมิดจิลี่บ่จ้ะ บ่เมื่อยก็โอเคอยู่เนาะจ้ะ เดี๋ยวบอกเป็นหมู่พี่น้องอยู่จ้ะ ติเลือกเอาเด้อค่ะ นั่นไง อันไหนมันแช่น้ำเกินไปติก็บ่เอาค่ะ เพราะว่าเอาไปเอาเด้อเพิ่นกะอยู่ได้บ่โดนนะคะเนาะ สงสารเพิ่นจ้ะ เดี๋ยวดอกงามๆ ไปเพิ่นจักหน่อยแข็งๆ เพื่อจะไปฮอดหม่องเพิ่นขายเพิ่นกะสิได้อยู่ได้งามๆ จ้ะ ไปหมดแล้ว นี่ข้างหน้าเหลืองอเฮออีกแล้วจ้า เนี่ยหม่องที่ติเคยเก็บทุกปีค่ะ ป๊าด ปีนี้หลายกว่าทุกปีเนาะ งามพร้อมจ้ะ เอาเก็บ เก็บนี่ก็สิจบคลิปแล้วจ้ะ แบตเตอรี่สิหมด สิเป็นเก็บแล้วจ้ะ เพราะว่าเดี๋ยวแบตเตอรี่มาไหมคะ มานิดเดียวเนาะ อยู่บ่โดนค่ะ เก็บเล็กน้อยก็สิกลับแล้ว บ่ได้ละมั้งนี่จ้ะ จังใด ไปตากแล้วกันเนาะ ขามันงามอยู่จ้ะ บ่เอาไปตาก ดอกไปตาก มาแต่อาทิตย์ก่อนคงจะดีกว่านี้จ้ะ บ่งามมาก อาทิตย์ก่อนอาทิตย์หื้อนะนะ ตอนตีขึ้นมาตอนนั้นทันได้ออกจ้ะ นานแต่ต้นเดือนสิงหา เอาเดินมาซ่าเนาะ เอาก็เก็บซ่าจ้ะ ที่จะเลือกเอาเด้อค่ะ เนาะ ขามันงามๆ อยู่ แต่ว่าดอกไปแล้วจ้ะ คือเอาจ้ะ โอเค ซุมนี้เอาบ่ได้ค่ะ มันเสียแล้ว ไปบ่องใหม่ ตรงนี้ก็สิมีกลุ่มหนึ่ง ได้บ่นี่ เกือบไปคือกันจ้ะ แต่ก็ได้อยู่ อยู่ใต้กกไม้มันก็ยังแข็งอยู่จ้ะ วันนี้ก็สิอ้อมกกไม้เลยเด้ ฝนออกเนาะ เนี่ยค่ะ เวลาเก็บเห็ดเหลือง เฮาฮู้ว่าหม่องใดมันค่อยออกเนาะ มันก็สิ เอาโทรศัพท์มา เห็นบ่ เนี่ย ว้าย โดนกินไปครึ่งหนึ่ง พู้นน่ะ ดอกหนึ่ง ดอกหนึ่ง นั่น เห็นบ่ เริ่มมาแล้วจ้ะ เป็นเห็ดผึ้งหวาน ว้าย พี่น้อง บ่ได้จ้ะ เอ๊ะ บ่ได้ เอ้อ ซ่างมันเถาะ ก็ได้เฮาตื่นเต้นเล่นซื่อๆ อ่ะ เฮาตื่นเต้นเล่นซื่อๆ พอบ่เหงาติ อันนี้ก็เสียจ้ะ พี่เราพร้อมแล้ว แล้ววะ มาบ่ทัน มาบ่ทัน เกือบโรยลาไปก่อนเรา โอเค เดี๋ยวสิจบคลิปแล้วจ้ะพี่น้อง เดี๋ยวจะเห็นผึ้งหวานอีกสองดอกข้างเทิงจ้ะ เดี๋ยวจะจบคลิปกับเห็ดผึ้งหวานเนาะ สองดอก ได้บ่ โอ้ย เห็ดผึ้งเนย เห็ดผึ้งอันนี้จ้ะ มันผึ้งหวาน เห็ดผึ้งเนย นี่ค่ะ ว้าว พี่น้อง หลังจากที่เฮาถิ่มไว้แต่โดนแล้วนะคะเนาะ ใหญ่แล้ว สวยแล้วจ้ะ เฮ้ย หอบหลาย หอบ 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 ส วยจ้ะ ตอนนั้นที่ขึ้นมามันยังดอกน้อยๆอยู่ จะเตรียมไว้จ้ะ โอ้ย หอบคัก หอบคัก ตอนนี้ดอกน้อยดอกใหญ่ก็สิเก็บแล้วจ้ะ เพราะว่าติอาจจะบ่ได้ขึ้นมาตรงโซนนี้ ทำเวลาก่อนจ้ะ ค่ำแล้วเด้ ว่าโซนนี่บ่มีไผขึ้นมานะคะ มีแต่ติคนเดียว มันสูงแฮง ขนาดติยังบ่อยากขึ้นมาเลยจ้ะ ยอดค่ะ ยอดแห่งความสูง เอา ทิ้งไว้เผื่อว่าเฮามีออเดอร์หยังซี้นะคะ เก็บตกออเดอร์จั่งซี้นะ ดอกงามๆ พี่น้อง นี่ค่ะ ดึงปุดดึงปุดเลยค่ะ สองไม้สองมือเลย อยู่นี่นะ เฮ็ดหยังพี่น้องเบิ่งเนาะจ้า ย่านมีจีดีอยู่ กบเขาง่ายคักๆ นี่ พ่อใหญ่วะ ที่ว่าเพื่อที่มันติได้เฮ็ดงานที่อาจจะบ่ถ่ายทำเนาะ พ่อใหญ่ว่าบ่ได้เด้ เพื่อต้องให้มีความเคลื่อนไหวในช่องว่าซั่นว่า เดี๋ยวช่องมันจะตายแล้วว่ะ มันเป็นความลาวอยู่จ้ะ อาจจะลงอาทิตย์หนึ่งเทื่อสองเทื่อสามเทื่อแล้วแต่เนาะ เข้ามาแล้วก็ฝากกดไลค์กดแชร์ แล้วก็ที่สำคัญก็อย่าข้ามโฆษณาเด้อจ้ะเด้อ ถึงยอดวิวจะเยอะ ถ้าไม่มีคนดูโฆษณาให้เราก็บ่ได้ตังค์นะจ๊ะ ที่อยากไปหาเห็ดอันนั้นอีกอยู่จ้ะ เพิ่นบอกว่าสิอยู่ในต้น อยู่กับต้นเบียกเนาะ เบียก อิหยังเนาะ ภาษานอร์ท ซื่อเห็ดก็บ่ได้แม่นดอกค่ะ จำผิดจำถูก จำอันนั้นเป็นอันนี้ เป็นภาษาไทย เออ เฮาตั้งซื่อเป็นภาษาไทยนะคะ โอเคอยู่ แต่ซื่อเป็นภาษานอร์ทจั่งซี้ มันค่อนข้างจะสับสนแน่จ้ะ เดี๋ยวจะมาทางนี้ก่อน มาจากป่านั่นก็มาเข้าป่านี่ ช่วงหาออเดอร์ค่ะ แล่นปันหูลูก ไปกันต่อค่ะ ขออนุญาตปิดก่อน แต่ทางตัวมันอยากไป คนอายุขัยจ้ะ แต่เห็ดอื่นก็ตามฤดูอยู่ ตามช่วงอยู่จ้ะ แต่เห็ดมันปูนี่อยากไปก่อนหมู่อยู่ ว้าย ผึ้งหวาน ผึ้งหวาน เห็ดนางไก่ ผึ้งหวานสองดอก นี่ค่ะพี่น้อง เอาไปจั่งซี้ก็บ่ได้กินเพิ่นจ้ะ มันไกล วันนี้ก็ได้มาบ่หลายปานใดจ้ะ หนังไก่ มากิน ไก่ถิ่มไว้ก่อนนี่ก็ดีคือกันค่ะ แต่ว่าเอาไปผสมกับตัวอยู่บ้านเนาะ ผึ้งหวานเห็นบ่ เห็นไหมเอ่ย ผึ้งหวานสองดอก น่ะ เห็นบ่ เหตุผลที่ตีตัดออกได้หลาย เห็นบ่เนี่ย บ่เหลือ ติดหมด อันนั้นดอกหนึ่งค่ะ นี่บ่ได้จ้ะ เสียไปแล้ว จิว่าที่จะลงกลับไปแล้วจ้ะเนาะ เดี๋ยวค่อยไป จะมีจุดหนึ่งอยู่ข้างหน้า เฮานำจ้ะ ถ้ามันมืดแล้วเด้